প্রাচীন, ঐতিহাসিক এবং ইতিহাসর সাক্ষী অই আছে এইল্লে পরিত্যক্ত ভবন অনেক আছে। তার মইধ্যে চন্দনপুরের নাচঘর অন্যতম। চন্দনপুরের নাচঘর বাংলাদেশের চট্টগ্রামের নবাব সিরাজউদ্দৌলা সড়কর পাশে চন্দনপুরা ফায়ার সার্ভিস স্টেশনর সীমানায় অবস্থিত উগ্গো প্রাচীন ভবন। ফায়ার সার্ভিস স্টেশনর পাশেই এই জমিদার বাড়ি একসময় ছিল নাচঘর। এই বাড়িগান সাতজালেলার জমিদার বাড়ি নাচঘর হিসেবে পরিচিত। চন্দনপুরা এলাকার জমিদার সাতজালেলার দাদার আমলর প্রায় 250 বছর পূর্বে জমিদার বাড়িগান নির্মিত হয়। দাদা ও বাবার পর সাতজালেলা জমিদারি লাভ গইজ্যিল। ব্রিটিশ আমলত সাতজালেলার মৃত্যুর পরে এই পুরো পরিবার ভারতর মইধ্যে চলি যায়। পরে পাকিস্তান সরকার হিন্দু জমিদার অক্কলর জমি অধিগ্রহণ গরিবার সূত্রে এই বাড়িগানও সরকারি সম্পত্তির মইধ্যে পরিণত হয়। পরবর্তীত সাতজালেলার পরিবার লোকজন ভবন সহ পাশের জমি ও ফুকুর উদ্দু লইয়েরে পুনরুদ্ধারর চেষ্টা গরিবার লাই ব্যর্থ হয়। পাকিস্তান সরকারর আমলত্তুন এখনো পর্যন্ত চট্টগ্রাম বিভাগীয় অগ্নিনির্বাপক কার্যালয় হিসেবে স্থাপন করা হয়। তবে পরবর্তীকালে নগরীর চৌমুহনী এলাকাত চট্টগ্রাম বিভাগীয় অগ্নিনির্বাপক কার্যালয় নির্মিত অইলে এই পরিত্যক্ত অই পড়ে এই ভবনগান। শক্ত ইটর গাঁথনির দোতলা ভবনগান নানা কারুকার্যে শোভিত। দেয়ালে নানা কারুকার্যর মইধ্যে রইয়ে দেবদেবী আর ফুল। কাঠের এই দরজাগিন দেইলে পুরনো দিনের কথা আসলেই ফুটি উঠে। যারা বিভিন্ন সিনেমার মইধ্যে দেইক্কোন বা বাংলাদেশর বিভিন্ন জায়গার মইধ্যে যেসব জমিদার বাড়িগিন আছে, এর মইধ্যে অনরা দেইক্কিলেন এইল্লে কারুকাজ এবং শক্ত ইটের গাঁথনি দিয়া ভবন এগিন। আসলেই এগিন খুব সৌন্দর্যপূর্ণ। বাইজি অল অক্কল রইয়ে আলদা আলদা সাজঘর। ভবনর অতিথি কক্ষ হিসেবে মোট 14গান কক্ষ এর মইধ্যে আছে। নাচঘরর চারিমিক্কে রইয়ে 10 প্রবেশ দরজা। এছাড়াও ভবনর এক পাশে দ্বিতীয় তলায় উডিবার লাই রইয়ে সিঁড়ি, যা বর্তমানে ধ্বংসপ্রাপ্ত ন, গায়েব অই গিয়ে বুলি আঁরা দেখাইত ফারির অনরারে। এর পাশে অইল দে ঘাট বাঁধানো পুকুর, যে পুকুরত বর্তমানে পানি তলানিত গিয়ে গই, কিন্তু আশেপাশে চাষবাস আঁরা অনরারে দেখাইত ফারির। এই অইল দে চট্টগ্রামের ঐতিহ্যবাহী চন্দনপুরা জমিদার বাড়ির নাচঘর। আঁরার লয় সাথে থাইবার লাই অনরারে জানাই ধন্যবাদ। ইফতেখারুল হাসান, C71 news, Chittagong.